హాయ్ ఫ్రెండ్స్, వెల్కమ్. ఈరోజు మనం చెస్టన్ సిఎస్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్: ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రం వాడాలి. లెట్స్ స్టార్ట్. చెస్టన్ సిఎస్ సిరప్ ని సిప్లా లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది. మరియు దీని ఎంఆర్పి మనకి 100 ml గాను 92 రూపాయలు. ఇప్పుడు మనం చెస్టన్ సిఎస్ సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ప్రధానంగా దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. అదేవిధంగా దీన్ని పొడి దగ్గును కూడా తగ్గించడానికి ఉపయోగిస్తారు. అంతేకాకుండా చెస్టన్ సిఎస్ సిరప్ అనేది ఒక యాంటీ అలర్జిక్ మందు. దీనిని జలుబు, ముక్కు కారడం, కళ్ళ నుండి నీరు కారడం, ముక్కు పట్టేయడం లాంటి లక్షణాలు తగ్గించడానికి కూడా ఉపయోగిస్తారు. ఇది మనకి మ్యూకస్ లేదా చీమిడిని పలుచగా చేసి ఊపిరితిత్తుల నుండి మ్యూకస్ సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. అదేవిధంగా ఈ చెస్టన్ సిరప్ని మనం ప్రధానంగా పొడి దగ్గును కూడా తగ్గించడానికి ఉపయోగిస్తారు. మనకి ఈ పొడి దగ్గు అనేది కొన్ని సందర్భాల్లో మనకి కఫము లేదా మ్యూకస్ చీమిడి లేకుండా వచ్చే దగ్గు మనకి పొడి దగ్గు. దీనివల్ల మనకి ఏ విధమైన మనం నిద్ర కూడా పట్టకుండా చాలా ఇబ్బంది పెడుతుంది. అటువంటి సందర్భంలో కూడా మనకి ఈ చెస్టన్ సిఎస్ సిరప్ అనేది ఉపయోగపడుతుంది. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా పనిచేస్తుంది మరియు ఇందులో ఏ అవస్థలు ఉంటాయో తెలుసుకుందాం. దీనివల్ల మీకు ఈ సిరప్ పైన కొంత అవగాహన కలుగుతుంది. ఈ సిరప్లో మనకి ప్రధానంగా 2 ఔషధాలు ఉంటాయి. మనకి ఒక ఔషధం యాంటీ అలర్జిక్గా పనిచేస్తే రెండో ఔషధం మనకి ఈ దగ్గుని తగ్గించడానికి ఉపయోగపడుతుంది. ఇందులో మొదటిది Maleate. ఇది ఒక యాంటీ అలర్జిక్ మందు. ఇది మనకి తుమ్ములు, ముక్కు కారడం, కళ్ళ నుండి నీరు కారేయడం, అదేవిధంగా ముక్కు దిమ్మడని ఇటువంటి లక్షణాలు తగ్గించడానికి ఉపయోగిస్తారు. ఇక రెండవది Dextromethorphan Hydrobromide. ఇది మనకి బ్రెయిన్లో దగ్గుకు సంబంధించిన యాక్టివిటీని తగ్గించి దగ్గుని తగ్గిస్తుంది. మనకి మీరు ఎప్పుడైనా అబ్జర్వ్ చేస్తే మనం దగ్గు అనేది మనకు తెలియకుండానే దగ్గుతుంటాం. ఎందువల్ల అంటే మన బ్రెయిన్ అనేది ఆటోమేటిక్గా ఈ దగ్గుని కంట్రోల్ చేయడానికి ఒక సెంటర్ అనేది ఉంటుంది. అయితే మనకి ఈ డెక్స్ట్రోమెథాఫిన్ అనేది ఈ సెంటర్ని యాక్టివిటీని తగ్గించడం వల్ల మనకి ఈ దగ్గు అనేది తగ్గుతుంది. ఇప్పుడు మనం అసలు దగ్గు ఏ విధంగా వస్తుంది, ఈ పొడి దగ్గు అనేది ఏ విధంగా వస్తుంది అనేది తెలుసుకుందాం. మనకు సాధారణంగా చిన్నపిల్లలు లేదంటే చిన్నపిల్లలు ఎక్కువగా పొడి దగ్గు చాలా వెరీ ఫ్రీక్వెంట్గా వస్తుంది. దీనికి ప్రధాన కారణం చిన్నపిల్లలు బయట ఆడుకొని వచ్చి చేతులు కడుక్కోకుండానే తినేయడం, అదేవిధంగా వాళ్ళు ఆడుకున్న బొమ్మల్ని రిపీటెడ్గా నోట్లో పెట్టడం, లేదంటే స్కూల్లో వాళ్ళు పెన్సిళ్ళు, పెన్నులు నోట్లో పెట్టడం వల్ల ఇది చాలా ఈజీగా మనకి ఎక్కువ మొత్తంలో మనకి ఈ ఈ దగ్గు రావడానికి ప్రధాన కారణం వైరస్ మరియు బ్యాక్టీరియా. ఈ విధంగా మనం చేతులు కడుక్కోకుండా బొమ్మలు నోట్లో పెట్టడం వల్ల ఈజీగా చిన్నపిల్లలకి అనేది వస్తుంది. అందువల్ల చిన్నపిల్లలు కానీ మనం కానీ పెద్దవాళ్ళు ఎవరైనా సరే బయట నుంచి వచ్చాక కాళ్ళు చేతులు కడుక్కోవడం, అదేవిధంగా మన భారతీయులు ప్రధానంగా ఎక్కువ మనం ఆహారం అనేది స్పూన్లు కాకుండా డైరెక్ట్ చేతితో తింటాం కాబట్టి చేతిని మనం ఏది తిన్నా సరే చేతితో కడుక్కోవడం చాలా ముఖ్యం. ఎందువల్ల అంటే మన శరీరంలోకి వైరస్ మరియు బ్యాక్టీరియా వెళ్ళడానికి ప్రధానంగా మనకి చెయ్య లేదా మనం పీల్చే ముక్కు ద్వారా, గాలి ద్వారా ఎక్కువ మొత్తాదులో వెళ్తాయి. మన చర్మము వీటికంటే మనకి ఎక్కువ 99% ఎక్కువగా వెళ్ళేది చేతి నుండి మరియు ముక్కు నుంచి. కాబట్టి మనం ఏది తిన్నా సరే చిన్నపిల్లలు కూడా వాళ్ళు ఏది తిన్నా చేతులు కడిగించి అప్పుడు తిని పెంచడం మంచిది. అదేవిధంగా ఏదైనా మనం ఎక్కువ మంది ఉన్న ప్రదేశానికి వెళ్ళేటప్పుడు మాస్క్ పెట్టుకోవడం, అదేవిధంగా చిన్నపిల్లల్ని అటువంటి ప్రదేశాలకు తీసుకువెళ్ళకపోవడం మంచిది. ఎందువల్ల అంటే వాళ్ళకి ఇమ్యూన్ పవర్ చాలా తక్కువ ఉండడం వల్ల వాళ్ళకి జలుబు, దగ్గు ఇటువంటి చాలా ఈజీగా అటాక్ అవుతాయి. అదేవిధంగా ఈ పొడి దగ్గు అనేది మనం వర్షంలో తడిచినా లేదంటే మంచులో ఎక్కువగా ఉన్నా మనకి ఈ పొడి దగ్గు అనేది చాలా ఈజీగా వస్తుంది. అందువల్ల ఎప్పుడైనా వర్షంలో తడిచినా ఇంటికి వచ్చిన వెంటనే వేడి నీళ్ళతో శుభ్రంగా తలస్నానం చేస్తే మనకి చాలా వరకు ఈ దగ్గు లేదా జలుబు ఇటువంటి రాకుండా మనం అరికట్టవచ్చు. అదేవిధంగా మంచులో వెళ్ళేటప్పుడు శుభ్రంగా ఒళ్ళంతా కప్పుకోవడం, తల కప్పుకోవడం, అదేవిధంగా గొడుగు పట్టుకొని వెళ్ళడం వల్ల, అదేవిధంగా చిన్నపిల్లల్ని బాగా చలి ఉన్న ప్రాంతంలో ఎర్లీ మార్నింగ్ టైంలో బయటికి తీసుకెళ్ళకపోవడం మంచిది. ఇన్కేస్ తప్పదు అంటే వాళ్ళని కంప్లీట్గా కప్పి గొడుగు కింద పెట్టి తీసుకెళ్ళడం చాలా మంచిది. అదేవిధంగా ఆస్మా ఉన్న వాళ్ళకి కూడా ఈ పొడి దగ్గు అనేది చాలా ఈజీగా వస్తుంది. ఎందువల్ల అంటే వాళ్ళ ముక్కు బ్లాక్ అయ్యి ఎయిర్ కంప్లీట్గా వెళ్ళకపోవడం వల్ల ఈ పొడి దగ్గు అనేది ఈజీగా వస్తుంది. అదేవిధంగా గ్యాస్ట్రోసెఫాజియల్ రిఫ్లక్స్ డిసీజ్, ఈ డిసీజ్ అంటే ఇది జస్ట్ మనకి గ్యాస్ట్రిక్ ప్రాబ్లం ఉన్న వాళ్ళకి కూడా ఈ పొడి దగ్గు అనేది వస్తుంది. ఎందువల్ల అంటే మనకి మీరు తిన్న ఆహారం అరిగాక మీకు ఏమవుతుందంటే ఈ గ్యాస్ట్రిక్ ఫామ్ అయ్యి ఈ యాసిడ్ అనేది మళ్ళీ పైకి వెళ్ళి మన అన్నవాహికకి చేరుకుంటుంది. అందువల్ల మనకి పొడి దగ్గు అనేది అన్నవాహిక నుంచి స్టార్ట్ అవుతుంది. అందువల్ల గ్యాస్ట్రిక్ ప్రాబ్లం ఉన్న వాళ్ళు మీకు పొడి దగ్గు వస్తే మీరు గ్యాస్ట్రిక్ తగ్గించుకుంటే మీకు పొడి దగ్గు అనేది ఆటోమేటిక్గా తగ్గిపోతుంది. ఇప్పుడు మనం ఈ సిరప్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల నిద్రమత్తు, మైకం,
పొత్తి కడుపులో నొప్పి, వీక్‌నెస్ లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం తప్పనిసరిగా మీరు మీ డాక్టర్‌ని సంప్రదించాలి. అదేవిధంగా ఈ సిరప్ వాడాక డ్రైవింగ్ చేయకూడదు. ఎందువల్లంటే మనకి చాలా స్లీపీగా ఉంటుంది. అదేవిధంగా చిన్న పిల్లలకు కూడా ఈ సిరప్ పట్టాక ఇంట్లోనే ఉంచడం చాలా మంచిది. అది ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా వాడాలో తెలుసుకుందాం. దీన్ని మీ డాక్టర్ చెప్పిన సమయానికి మరి చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా డాక్టర్ ఎన్ని రోజులైతే ప్రిస్క్రైబ్ చేస్తారో అన్ని రోజులు ఖచ్చితంగా ఈ సిరప్ అనేది వేసుకోవాలి. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు బాగా షేక్ చేసి వేసుకోవాలి. అదేవిధంగా దీన్ని డైరెక్ట్ సన్‌లైట్‌లో ఉంచకూడదు. కూల్ అండ్ డ్రై ప్లేస్‌లో ఉంచాలి. అదేవిధంగా దీన్ని చిన్న పిల్లలకి అందకుండా కొంచెం ఎత్తులో ఉంచాలి. అదేవిధంగా ఇన్‌కేస్ మీరు ఒక డోస్ వేసుకోవడం మర్చిపోతే మీరు సాధారణంగా వేసుకోవాల్సిన సమయానికి దగ్గరగా ఉంటే వెంటనే మీ డోస్ వేసుకోండి. లేదు ఇది మీరు మరలా డోస్ వేసుకోవాల్సిన సమయానికి దగ్గరగా ఉంటే తప్పిన డోస్ మానేసి మీరు మరలా వేసుకోవాల్సిన సమయానికి మీ డోస్ వేసుకోండి. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు డాక్టర్‌కి మీకు ప్రీవియస్‌గా ఏమైనా అలర్జీస్ ఉన్నా, లేదంటే ఏదైనా హెల్త్ ప్రాబ్లమ్స్ ఉన్నా మీరు చెప్తే మీ శరీరానికి తగిన విధంగా సిరప్‌ని ప్రిస్క్రైబ్ చేస్తారు. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు ఒకసారి ఎక్స్‌పైరీ డేట్ చూసుకొని, ఎక్స్‌పైరీ డేట్ లోపు ఉంటేనే సిరప్ వేసుకోండి. ఓకే ఫ్రెండ్స్, ఈరోజు మనం చెస్టన్ సిఎస్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకున్నాం కదా. ఇటువంటి మరిన్ని సిరప్స్ మరియు టాబ్లెట్స్ ఇన్ఫర్మేషన్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థాంక్ యూ.